ましてありがとうございました。とんでもないです。네, 별 말씀입니다. 서서 사진 촬영 한번 더 하시겠습니다. まず写真撮影をしたいと思いますのでよろしくお願いします。 악수를 한번 할까요? 握手をしよう。 ありがとうございます。 알겠고, 반갑습니다. ようこそいらっしゃいました。 今日はお忙しいところこうして時間取ってくれていただきましてありがとうございます。 시간을 내주셔서 감사드립니다. 네, 같이 皆さん一緒に 앉으시죠. ありがとうございます。 우리 스가 총리께서 한일 관계 발전을 위해서 이렇게 먼 길 와주신 것에 대해서 감사드립니다. 菅総理、韓日関係の発展のために縁のはるばるこちらまでお越しいただきましたことに感謝しております。 저희가 외국 손님들을 처음으로 만든데 바로 우리 스가 총리님을 첫 번째로 이렇게 접견하게 돼서 영광스럽게 생각합니다. 私としては外国からのお客様を初めてお迎えすることになっておりますけれども、それがまた菅総理でありますことを大変光栄に存じております。 한국 국민들과 일본 국민들 간의 교류도 많이 늘어나고 있고 한국 국민들과 일본 국민들 사이에 서로에 대한 존중감이나 호감도도 매우 많이 높아지고 있는데 매우 다행스럽게 생각합니다. 韓国の国民と日本の国民間の交流が非常に高まっている状況でありますし、また両国の国民間の相手に対する尊重や好感も非常に高くなっていることを大変良かったと思っております。 우리가 같은 앞마당을 쓰는 이웃집 같은 관계인데 한국과 일본이 서로 도움되는 좋은 관계로 또 미래지향적으로 발전되기를 진심으로 바랍니다. 我々両国は同じ前の庭を共有している隣国のような関係でありますけれども、お互いに役に立ついい関係へと、また未来志向の関係へと発展していくことを記念しております。 일본 국민들과 한국 국민들의 관계도 더 좋아져야 되고 또 한국 정부와 일본 정부 간의 관계도 좋아져야 되는데 그러려면 우리 의원님들 사이의 교류 협력도 많이 확대되면 한국과 일본 관계 발전에 크게 도움이 될 것 같습니다. 韓国の国民と日本の国民間の仲もより良くならなければならないと思いますし、また日本の政府と韓国の政府の間での関係も良くならなければならないと思います。そうするためには韓国と日本の議員の先生の間での交流協力を活発化させ、それによって関係を改善していくことも大事なんだというふうに思っております。イ大統領のおっしゃる通りだと思います。 이재명 대통령님께서 말씀하신 내용에 대해서 전적으로 동감합니다. この度は大統領ご就任を心からお祝いを申し上げます。 이번에는 대통령님께서 취임을 하신 것에 대해서 진심으로 축하드립니다. そして今日は忙しい時間にもかかわらず日韓議員連盟の私たちをこうしてお迎えをいただいてこのような機会を作っていただきましたことに感謝申し上げます。 그리고 오늘은 바쁘신 가운데 저희 대한의원연맹 관계자를 초대해 주시고 만나 뵙는 기회를 만들어 주셔서 진심으로 감사드립니다. また先般の集中豪雨に際しまして被害に遭われました韓国国民の皆さんに心からお見舞いを申し上げる次第でございます。 그리고 얼마 전에 한국에서 발생한豪雨피해로 인해 소중한 인명이 잃게 된 것에 대해서 상가 조의를 표합니다. 私たち日韓議員連盟として皆様議員連盟同士の友好発展を図りながら
日韓両国民の人がお互いにこれからも安心安全の道を歩んでいけることができるようにしっかりと取り組んでいきたいと思います。 그리고 일본과 한국 간의 그 일한위원연맹, 한일위원연맹 위원님끼리도 우호적인 발전을 위해서 노력을 하고 그리고 일한 양국 국민 간에 서로 안심하고 안전한 길을 걸어갈 수 있도록 노력하고자 합니다. 私も日韓連盟の会長として韓国の韓日議員連盟の皆さんとも連携をしながらしっかりと両国関係を皆さんに理解をできるように進めていきたいと思います。また今日は私ども日韓議員連盟の長島幹事長と大西委員長と来ておりますので、お二方からも挨拶をさせていただければと思います。 그리고 일한위원연맹 회장으로서 한국 즉 한일위원연맹과 협력을 하면서 일한 관계에 대해서 이해가 더 양국 간에서 깊게 되도록 노력을 하고 싶습니다. 그리고 오늘은 일한위원연맹 나가시마 간사장님과 오니시 운영위원장님께서도 오셨기 때문에 두 분께서도 인사를 드리겠습니다. 네. 공개 발언은 여기까지만 할까요? 冒頭発言は以上にしたいと思います。冒頭公開発言